চাবাখানো যুদি চিনো না, কিতার লাগি বড় অইলাম, কিতার লাগি ভাত খাই, চাবাও যুদি চিনি না, আল্লার গেছে চাইতাম, আল্লা তো ইলা নায় যে আমার ভাষা বুঝইন না। আল্লায় তো কবিরাজির ভাষাও বুঝইন, সিরিভুজির ভাষাও বুঝইন, পশ্চিম ধারর ভাষাও বুঝইন, পূব ধারর ভাষাও বুঝইন, দক্ষিণ ধারর ভাষাও বুঝইন, উত্তর ধাররও ভাষা বুঝইন। আল্লায় সিলেটি ভাষাও বুঝইন, নোয়াখালীর ভাষাও বুঝইন, চিটাগাঙ্গি ভাষাও বুঝইন নি না না? মাতইন না। তে দুনিয়াত তো ভাষা তো কে বানাইছইন? وعلم آدم الأسماء كلها ثم عرضهم على الملائكة فقال أنبئوني بأسماء هؤلاء إن كنتم صادقين. আল্লায় হক্কলতা হিকাইয়া দিলাম, অউ গাছর নামটাও আল্লায় হিকাইয়া দিলাম। পাকা করতে অইলে বালু লাগে, সিমেন্ট লাগে। সিমেন্ট কে হিকাইলো, ইটার নাম যে সিমেন্ট, বালু ইটার নাম কে হিকাইলা? আরবিতে তো রমল কয়, এরারে রমল কে হিকাইয়া দিলা, আর আমরারে বালু কে হিকাইয়া দিলা? কেউরিরে কইলা ইগুর নাম অইলো চুলা, আর আমরারে কইলা ইগুর নাম অইলো উন্দাল। কিতা? তে ভাষা বদলিল না নি? হিকাইলা কে? মাতইন না। কে হিকাইয়া দিলা? আল্লায়উ তো হিকাইয়া দিলা। তাইলে আল্লায় ভাষা হিকাইয়া দিলা, আর অউ ভাষা বুঝি আল্লায় বুঝতা নায়? আল্লায় আপনার মাতও বুঝইন, আমার মাতও বুঝইন। যে মানুষটা বুবা, তার কথাও আল্লায় বুঝইন। খালি মুখ দিয়া বার করলে বুঝইন না, ভিতরে কিতা আছে, অউখানো বুঝইন নি না না? অউখানো বুঝইন। আপনে মাততা পাররা না, অউখানো আল্লায় বুঝইন নি না না? তাইলে আল্লার গেছে যুদি আত তুলইন আর কইন, "আল্লাহ, আমার ফুয়াগু অসুস্থ, আমার ফুড়িগু অসুস্থ, আমার বউ বেমার, আমার জামাই বেমার, আমার মা অসুস্থ, আমার বাপ অসুস্থ," ই দোয়া আল্লায় হুনতা নায় মনো অয় না হুনবা? তাইলে কিছু কাম নিজে আটাইলাবার দরকার না নি? মাতইন না? কিছু কাম তো নিজে নিজে আটাইলাবার দরকার। কবরস্থানো যাইতা, খালি ইমাম সাবর বার চাইতা কেনে, বুলে, "তাইন আউকা তেউ যাইমু।" ইনো কবরস্থানো হামাইতা নি? ইনো তো কান্দাত উবাইয়া দোয়ায় না করতা। السلام عليكم يا أهل القبور। বুলে, "এর বাদে আর পারি না।" বুলে, "পারা দরকারও না।" বুলে, "অতখান যে পারছো, অউ অইছে, আর লাগে না, বউত অইছে।" السلام عليكم يا أهل القبور। আর বাকি সারু যুদি পারইন না, খালি আসসালামু আলাইকুম কইতা, তেউ অইবো। সুবহানাল্লাহ। এর বাদে বুলে, "এখন কিতা পারইন আপনে?" বুলে, "কুল হু আল্লাহ পারি।" তো পড়িলা। قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। বুলে, "আর কিতা পারো?" বুলে, "ফাতিহাও পারি।" الحمد لله رب العالمين। এক ধারে পড়ি পড়ি যাও। বুলে, "পরে কিতা?" বুলে, "পরে কইলাম, আল্লাহ, যা তিলাওয়াত করছি, হকল মুর্দা অকলর কবরো পৌঁছাই দেও।" আর রইছে নি জিয়ারত? না অইগেছে? অইগেছে। ইটা কঠিন নি? কঠিন তো আমরা না বানাইলাম, আমরা না কঠিন বানাইলাম। জিয়ারত তো কঠিন নায়। আউকা, কথা লম্বা অইযার, কষ্ট অর নি? এখন ইমাম সাবে পড়লা, "الحمد لله رب العالمين", সমস্ত প্রশংসা কার? আল্লায় জিকাইলা, "ও আমার বান্দা, তুমি যে কইলায় সমস্ত প্রশংসা আল্লার, আল্লাহ কে রে বা?" ও আল্লায় জিকাইন আমরারে, "আল্লাহ কে?" ও আমরা পরিচয় দিলাম, الرحمن الرحيم। আল্লাহ কে? কইন। জোরে কইন। الرحمن الرحيم, যিনি দয়ালু আর মেহেরবান। দয়ালু আর। আল্লায় আবার জিকাইন, "من الرحمن الرحيم?" রহমানুর রহিম, দয়ালু আর মেহেরবান কে? আমরা ইবার পরিচয় দিলাম, মালিকি ইয়াউমিদ্দিন, যেইন বিচার দিনর মালিক। কুন দিনর মালিক? বিচার দিনর মালিক। আল্লায় কইলা, এতক্ষণ যতটা কইছো, রহমান কইছো, দয়ালু কইছো, আমিও দয়ালু, দুনিয়ার বউত মানুষও দয়ালু। কইছো মেহেরবান, আমিও মেহেরবান, বউত মানষেও দুনিয়াত কিতা করইন? মেহেরবানি করইন না নি? কইন না নি, মেহেরবানি করি আমার অখানতা করইন যান রে বা। তে বুঝা গেল মেহেরবানি কিছু মানষর দুনিয়ার মানষেও করতা পারইন না নি? ও আল্লায় কইলা, তুমি কইছো আমি দয়ালু, আমি মেহেরবান। দয়ালু মানুষ দুনিয়াত আছইন, মেহেরবানও দুনিয়াত আছইন, কিন্তু বিচার দিনর মালিক আমি ছাড়া আর কেউ, মাতইন না, আমি ছাড়া আর কেউ নাই। ও আল্লায় ফরমাইন, এখন বুঝা গেল তুমি আমারেউ কইরায়। সুবহানাল্লাহ। তুমি কারে কইরায়? এতক্ষণ পর্যন্ত কইছো আলহামদুলিল্লাহি রাব্বিল আলামিন, তর্জমা বুঝইন যান, অনুবাদ বুঝইন যান, সমস্ত প্রশংসা আল্লাহর, যেইন রাব্বুল আলামিন, যেইন কিতা? যেইন। আমি যেখান কইছি অখান বুঝইন, কিতা কইছইন? যেইন কারে কই? যেইন উপস্থিত নায়, সামনে নায়, এনরে আমরা কিতা কই? যেইন, এইন, হেইন। ইতা কারে কই? যেইন সামনে নায়। এখন আল্লাহরে আমরা অতক্ষণ পর্যন্ত মনে করলাম সামনে নাই। ও কইলাম, আলহামদুলিল্লাহি রাব্বিল আলামিন, সমস্ত প্রশংসা কার? যেইন, কইন, আল্লাহর। আল্লাহ কে? রাব্বিল আলামিন, যেইন পুরা দুনিয়ার পালনকারী, পুরা দুনিয়ার। ও যেইন কইছি অউ, আল্লায় জিকাইলা, রব্বুল আলামিন কে? ও বান্দায় কয়, যেইন রহমানুর রহিম, যেইন দয়ালু আর মেহেরবান। কিতা কইছি আমরা? যেইন কইছি, যেইন দয়ালু আর, ও নির্ধারিত অর না, কে কার কথা কইয়ার, ইখান নির্ধারিত অর না, খালি যেইন কইয়ার, হেইন কইয়ার, এইন কইয়ার। ও আল্লায় জিকাইলা, আর রহমানুর রহিম কে? ও আমরা কইলাম, মালিকি ইয়াউমিদ্দিন, যেইন বিচার দিনর, বিচার দিনর। ও আল্লায় কইলা, এতক্ষণ পর্যন্ত তুমি যেতা মাতিছো, ইতা খালি আমার মাঝে নায়, দুনিয়ার বউত মানষর মাঝেও আছে। এখন যেতা কইছো, মালিকি ইয়াউমিদ্দিন, বিচার দিনর মালিক, এই গুণ দুনিয়ার কুনু মানুষর মাঝে আছে নি? তাহলে বুঝা গেল তুমি কারে কইরায়? জোরে কইন, কারে কইরাম? এখন আল্লায় ফরমাইন, যেহেতু আমার কথা ক্লিয়ার অইগেছে, এইবার হুনো, বান্দায় উঠিয়া কয়, ও রব্বুল আলামিন, এইবার তো পরিচয় অইগেল রে বা, আপনে আর আমি। ও বান্দায় কথা পাল্টাইলাইলা, বান্দায় উঠিয়া কইন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাঈন। আমরা হক্কলে মিলিয়া আপনার ইবাদত করি, আর আমরা হক্কলে মিলিয়া আপনার গেছে সাহায্য চাই। সুবহানাল্লাহ। মাত পাল্টিছে নি? মাতইন না। আমি বুঝাইয়া দেই কিলা পাল্টিল। এতক্ষণ আমরা কইছি যেইন, যেইনে কিতা বুঝা গেছে? সামনে নাই, মাতইন না। সামনে না থাকলে আমরা কই এইন, যেইন, হেইন, ওলা মাতি। আর সামনে আইলে কই তুমি, কিতা কই? তুমি আর নায় আপনে, কিতা কই? আপনে অখান করিও রে বা, তুমি অখান করিও রে বা, আপনারে অখান দিলাম রে বা, তুমারে অখান দিলাম রে বা। ও আমরা যেহেতু আল্লাহ ইখান পরিচয় অইগেছে, পরিচয় অইগেলে আর যেইন আর হেইন কওয়া লাগে না। এখন সম্পর্ক অইগেল তুমার আর আমার। সুবহানাল্লাহ। কিতা সম্পর্ক অইছে এখন? তুমার আর আমার। ও আমরা কথার ভঙ্গি পাল্টাইলাইলাম, আর কথার ভঙ্গি পাল্টাইয়া কইলাম, ইয়াকা না'বুদু, আমরা হক্কলে মিলিয়া আপনার ইবাদত করি, এইনর ইবাদত করি নায়। কিতা কইছি? আপনারও ইবাদত করি। ওয়া ইয়াকা নাস্তাইন, আমরা সবে মিলিয়া আপনারও সাহায্য চাই। তো পরিচয় অইগেছে না নি আল্লার লগে? তে এখন চাওয়া যায়নি? মাতইন না। পরিচয় যেহেতু অইগেছে, সম্পর্ক যেহেতু অইগেছে, এবং তানরে ভোট দিছি, ইখানও কইলাইছি, এরলাগি এখন কিচ্ছু চাওয়া যায়নি? মাতইন না। ইয়াকা না'বুদু, আমরা আপনার ইবাদত করি, আপনার গেছেও সাহায্য চাই। ইখান কইয়া বুঝাইলাম, দল যতটাও অয় না কেনে, আমরা আপনার দলরও। কার দলর? মাতইন না। কিতা কইছি আমরা? আমরা কার দলর? আপনার দলর। ইয়াকা না'বুদু, ইবাদতও আপনার করি, সমর্থনও আপনারে করি, আর সাহায্য কার গেছে চাই? আপনার গেছে চাই। তে মোটামুটি কথাবার্তা আটাইলাইছি না নি আমরা? এখন কিতা বাকি? চাইতাম। কেনে আল্লারে কইছি, চাই কার গেছে? অউ এখন বান্দায় আমরা হকলে মিলিয়া চাইলাম। আমরার পক্ষ থাকি চাইরা কে? ইমাম সাবে। হকলে মাতা যায় না। যে সময় চেয়ারম্যান সাবর গেছে যাইবা, সবে মাততা পারতা নায়। যখন আপনে এমপি সাবর গেছে যাইবা, সবে মাততা পারতা নায়। ইউএনওর গেছে যাইবা, টিএনওর গেছে যাইবা, সবে মাততা পারতা নায়। মাতবা কয়জনে? একজনে। আমরার পক্ষ থাকি কে মাতিরা? মাতইন না তে। কার সামনে আইছি? আল্লার সামনে। তো আল্লার গেছে আইয়া অনো ঝামেলা লাগাইতাম নি? আউকাল অইতো নি? বাজার অইতো নি? না আগেই বানাইলিছি একজন মাতবা কে? মাতইন না। ইমাম সাবে মাতিবা। অউ ইমাম সাবে কইলা, "ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন।" আমরা আপনার গেছে সাহায্য চাই, আপনার ইবাদত করি। ইবার আমরার দাবি খান হুনো রে আল্লাহ, ইহদিনাস সিরাতাল মুস্তাকিম। আয়াত মুখস্থ আছে নি? পড়ি নেইন আমার লগে একবার। ইহদিনাস সিরাতাল মুস্তাকিম। ও আমরা সবে মিল, আমরা সবার পক্ষ থাকি ইমাম সাবে কইলা, "আল্লাহ, আমরারে সরল সহজ পথে চালাও।" কুনবায় চালাইতা? তেড়া রাস্তাত না সুজা রাস্তাত? ইবার তো রাস্তার দাগ খতিয়ান দেওয়া লাগবো, কি জাত রাস্তা অইতো, কিলা পাকা অইতো, কিলা রাস্তা অইতো, হিসাব নিকাশ দেওয়া লাগবো। ও আমরার পক্ষ থাকি ইমাম সাবে কইলা, "সিরাতাল্লাযীনা আনআমতা আলাইহিম।" এমন রাস্তা বায়দি চালাইও রে বা, যেই রাস্তা বায়দি চলিয়া আপনার বান্দা বান্দি অকল পুরস্কৃত অইছইন। গায়রিল মাগদুবি আলাইহিম ওয়ালাদ্দাল্লিন। এমন রাস্তা আপনে আমরারে দেখাইন না যান, যে রাস্তা বায়দি চলিয়া দুনিয়ার মানুষ পথভ্রষ্ট অইছইন, যে রাস্তা বায়দি চলার কারণে মানুষ আল্লার অভিশাপ পাইছইন, এমন রাস্তা আপনে আমরারে দেখাইন না যান। ইবার দাবি আল্লার গেছে পৌঁছছে নি? মাতইন না। এখন দাবি পৌঁছলে অয়নি না সমর্থন লাগে? মাতইন না। সমর্থন লাগে নি? ওই যে মাঝে মাঝে উঠি, এখন আমরার কুনু প্রতীক আছে নি রে? আমরা উঠিয়া কিতা কই? আছে, মাতইন না। আছে কইন নি? অউ আছের নাম অইলো সমর্থন। আছের নাম কিতা? সমর্থন। এখন ওই ইমাম সাবে দাবি দাওয়া পেশ করিলাইছইন। এখন কিতার দরকার? সমর্থনর দরকার। ও আমরা সব মুক্তদি উঠিয়া কইলাম, "আমিন।" কিতা কইছি? কিতা কইছি? কিতা অর্থ? ও আল্লাহ, ইমাম সাবে যা কইছইন রে বা, পয়লা আপনার প্রশংসা করছইন, এর বাদে কইছইন, "আমরা আপনার দলর মানুষ।" এর বাদে কইছইন, "আমরা আপনারেও সমর্থন করি।" এর বাদে কইছইন, "আপনার গেছেও সাহায্য চাই।" এর বাদে যা চাইছইন, সব কিছুত আমরার সমর্থন আছে। আমিন। মেহেরবানি করিয়া আমরার দোয়া খান আপনে কবুল করিলাও। সুবহানাল্লাহ। আমরা মুক্তদি অকলে আমিন কইয়া ইমাম সাবর দোয়া আল্লায় কবুল করতা, ইখান আমরা আল্লারে হুনাই দিলাম, কইলিলাম। এখন ইখান তো দোয়া কবুল করার কথা কইলামও, কিন্তু আমিনো কিতা আছে? ফজিলত আছে। নবী আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, কুনু মানষে যুদি আমিন কইন, ই সময় খালি মানষে আমিন কইন না। আপনে যে সময় আমিন কইবা, আল্লার ফিরিস্তা অকলেও আমিন কইন। সুবহানাল্লাহ। মসজিদো ফিরিস্তা নাইনি? আশপাশে নাইনি? আমরার কান্দো নাইনি? নাকো নাইনি? কানো? দেখইন যান, কানো ফুক ঢুকিয়াও ঢুকতো পারে না। মাতইন না। রাস্তা ছুটো নি ইগু? কানোর রাস্তা ছুটো নি? মোটামুটি তো বড় না নি? মোটা মোটা কটন হামাই যায়। তে রাস্তা তো মোটামুটি ছুটো নায়, বড় আছে, কিন্তু ফুক হামাইয়াও হামাইতো পারে না। কেনে? না, দারোয়ান আছইন, কে আছইন? ও ফিরিস্তা অকলে ঢুকতে দেইন না। আর মাঝে মাঝে যুদি ঢুকি যায়, ফিরিস্তা অকলে গল্লাইয়া ইগুরে বার করইন। বার করতা কিলা বুলে, নাক বন্ধ করিয়া জুরে শ্বাস লইন যান, এমনেউ বার অইয়া আইবো। অলা না নি বিষয়? আচ্ছা, দেখবা মাঝে মাঝে অউ যে মোটরসাইকেলও চালাইরা, এখন অত ফুক হামাই যাওয়ার কথা আছিল চকু বায়দি, কিন্তু এরপরেও হামায় না, ফুক পড়ার আগেউ ফাত্তি মরি যায়। কে মারায়? ফিরিস্তা অকল আছইন। এই ফিরিস্তা অকলর জিম্মাদারি অইলো খালি ফাত্তি মারা। কিতা করা? অউ চকুর সাটার অখান ফালানি। আর আরেক দল ফিরিস্তা আছইন, এরা নাকর জিম্মাদার। এখন নাকর যে আমরার ছিদ্র আছে, ইগু ছুটো নি? ইগু তো মোটামুটি বড় না নি? মোটামুটি বড়, যেছাতা তো হামাই যাওয়ার কথা আছিল। রাইত ঘুমাইন, আচ্ছা কইন চাই, তেলচুরায় কত বায় আটে? আটে না নি তেলচুরা? তেলচুরার মাঝে ছুটো বড় নাই মনে হয়, কুনুটা তো আছে ছুটো। নাকেদি হামাইছে নি কুনু? নাকেদি হামাইছে না, কানেদি। আর হকলে কুনু মুখ আটাইয়া ঘুমায় নি? কত মানুষ ঘুমাইরা, ইবায় মুখ ইখান মেলায়। নাই নি ইলা? ইতা আপনে কইবা কিলা ঘুমাইছইন? বাদে উঠিয়া জিকাইন যানে, "রে, আমি যে ঘুমাইছলাম, মুখ খুলা আছিল নি?" অউ এইন কইতা পারবা। কান্দাত যে ইতা কইন। নাকে ডাকের নি না আপনার? ইতা আপনে কইবা কিলা? ঘরো উঠিয়া, সকালে উঠিয়া মাইর, হেইন কইরা তুমার নাকে ডাকছে। আমি কইলে, "কিওর আমার নাকে ডাকছে?" এখন আপনে ঘুমতে আপনে কিলা বুঝতা নাকে ডাকছে নি না? বুঝরা তো কে হেইন, যেন ঘুমর কষ্ট। মাতইন না। এরলাগি তে নাকেদি, দেখইন আপনার নাক আল্লাহ তাআলা এমন ভাবে রাখছইন, চাইলে তেলচুরা ঢুকিস্তো পারে, কিন্তু ঢুকের না, ইনো কে আছইন? ফিরিস্তা অকল আছইন। তে মানুষর জিম্মাদারিত ফিরিস্তা অকল আছইন, ফিরিস্তা অকল জিম্মাদার। আপনে যে সময় আমিন কইন, আল্লার ফিরিস্তা অকলেও আমিন কইন। রাসূলুল্লায় ফরমাইন, "মান ওয়াফাকা তামিনুহু তামিনাল মালাইকা।" ও আল্লার বান্দা, তুমি শ্রীসূর্য মসজিদো আমিন কইবায়, ফেকুপাড়া মসজিদো আমিন কইবায়, কবিরাজি মসজিদো আমিন কইবায়, দুনিয়ার যে কুনু জাগার মসজিদো আমিন কইবায়, পাতালো কইবায়, আসমানো কইবায়, জমিনো কইবায়, টিলাত কইবায়, বস্তিত কইবায়, টাইলসওয়ালা মসজিদো কইবায়, টিনর মসজিদো কইবায়, ছনর মসজিদো কইবায়, খেরর মসজিদো কইবায়, যে মসজিদো তুমি কও না কেনে, তুমার আমিনর লগে যুদি ফিরিস্তা অকলর আমিন মিলি যায়, আল্লার নবীয়ে ফরমাইন, এক আমিনর বরকতে আল্লায় আপনার আগর পরর সব গুনা মাফ করি দিলাইবা। কিওর বরকতে? এরলাগি ইমাম সাবে যে সময় আমিন, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন কইবা, বড় প্রশান্তির সাথে, ইতমিনানর সাথে, আস্তে আস্তে আমিন সুন্দর করি কইন যান, এখলাসর সাথে কইন যান। ফিরিস্তার আমিনর লগে মিলার কয়েক অর্থ, এক অর্থ অইলো ফিরিস্তা অকলে যেলা এখলাসর সাথে আমিন কইন। মান ওয়াফাকা তামিনুহু তামিনাল মালাইকা ফিল ইখলাস। ফিরিস্তা অকলে যেলা এখলাসর সাথে আমিন কইন, অলা আপনেও যুদি এখলাসর সাথে আমিন কইন, আপনার আগর সব গুনা আল্লায় মাফ করি দিলাইবা। তে আমিনেও গুনা মাফ, রাব্বানা লাকাল হামদেও কিতা মাফ? গুনা মাফ। আচ্ছা, কইন চাই, এর আগে উজু তো গুনা মাফ, উজু করলেও কিতা? গুনা মাফ। উজুর শুরুতে বিসমিল্লাহ কইলেও গুনা মাফ। উজুর যে অঙ্গ যেই সময় ধইবা, অউ সময় গুনা মাফ। উজুর শেষে যুদি আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, আল্লাহুম্মা ইজআলনি মিনাত তাওয়াবিন واجعلني من المتطهرين। মুখস্থ আছে নি? মাতইন না। গফ করতে করতে উজু পড়ি, ইয়া আল্লাহ, ইনো গফ করতাম কেনে? আটি আটি অউ দোয়া পড়িয়া আইতাম, أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله। অতখানউ থাকউক, পরর খান পারলে মিলাইও, না পারলে অসুবিধা নাই। নবীজিয়ে ফরমাইন, কুনু মানষে যুদি অতখান পড়িলায়, তার লাগি জান্নাতর আটটা দরজা খুলি দেওয়া অয়। কয়খান? আট দরজা খুলি দিলায়। অউ এক أشهد أن لا إله إلا الله পড়ায়। আচ্ছা কইন, অজু তো গুনা মাফ, ইবার জান্নাতর দরজাও খুলি গেল, আমিনেও গুনা মাফ, ربنا لك الحمد-এও গুনা মাফ, আর গুনা রইতা কই থাকি অখান কইন চাই? মাতইন না। গুনা আর খানো, আমিনেও গুনা মাফ, ربنا لك الحمد-এও গুনা মাফ, উজুর মাধ্যমেও গুনা মাফ, أشهد أن لا إله إلا الله-র মাধ্যমেও গুনা মাফ, সবটাউ তো মাফ অইগেলো। ইবার আর কিতা রইলো? গুনাও তো নাই। তে গুনা নাই তে কিতা অইতো? বুলে, এখন খালি সৌন্দর্য বাড়বো। সাবান দি কাপড় ধইলায়, ময়লা রইছে না গেছে? গেছে। এর বাদে আবার নীল লাগাইলা, কিতার লাগি লাগাইলা? মাতইন না। সুন্দর বাড়তো করি। নীল লাগানির বাদে আবার ইস্তরিও দিলা, কিতার লাগি? ময়লা তো আগেউ শেষ, একবার সাবান দি ধোয়ার কারণেউ তো ময়লা শেষ অইগেলো। আবার নীল, কারণ অইলো সৌন্দর্য বাড়তো। এর বাদে আবার ইস্তরি দিলাম, কারণ অইলো সৌন্দর্য বাড়তো। এর বাদে আবার আত্তর লাগাইলা, কারণ অইলো সৌন্দর্য বাড়তো। গুনা যদিও আগে মাফ অইগেছে, এখন নমাজ যত সুন্দর করি পড়বা, জান্নাতো খালি আপনার মর্যাদার পজিশন বাড়বো। সুবহানাল্লাহ। ঘর তো বানাইলা, ইট লাগাইলেউ তো ঘর অইযায়, আস্তরও তো করা লাগে না। আস্তর না করিও তো মানুষ চলরা নি না? না, আস্তর না করিও তো মানুষ চলরা। এর বাদে আপনে কেনে আস্তর করইন? বুলে সৌন্দর্য। আস্তরর বাদে আবার আপনে পারলে রং লাগাইন, কিতার লাগি? বুলে সৌন্দর্য বাড়াইতাম। যুদি রং লাগাইন না, তাহলে কাগজ অকল বার অইছে, কাগজ লাগাইলা। বুলে কিতার লাগি? বুলে ইটা সৌন্দর্যর লাগি লাগাইলাম। রং আবার এক জাতর নায়, নিচে এক জাত, উপরে এক জাত, এর উপরে আর এক জাত, লিন্টারও এক জাত, ফিলারও আর এক জাত। শত জাতর রং মানষে লাগাইন, কিতার লাগি? সৌন্দর্য বাড়তো করি। আপনার নামাজর মাধ্যমে গুনা মাফ অইগেছে, এখন বাকি যততা আছে এর মাধ্যমে আল্লায় জান্নাতো আপনার মর্যাদা বাড়াই দিবা। সুবহানাল্লাহ। এখন কিতা মনে করলা? আমিনে গুনা মাফ, উজুয়ে গুনা মাফ, নামাজর ফজিলত কি পরিমাণ অইতো পারে এখন চিন্তা করইন। বুলে, নামাজর ফজিলত কিতা? বুলে, নামাজর ফজিলত অইলো নামাজ সুন্দর করি দুনিয়াত পড়বা, আল্লায় তান দিদার নসিব করবা। আল্লায় কিতা নসিব করবা? দিদার নসিব করবা। তে আমরা মাতো আছলাম দোয়ার মাতো, কিতার মাতো? আজকুর মাহফিল ওয়াজরও মাহফিল, দোয়ারও মাহফিল। এখন দোয়া অইতো নি? অইতো নি দোয়া? মাতইন না। এখন দোয়া কিলা করতাম, ইখান হিকা লাগবো নি? মাতইন না। একখান তো হিকিলিছি, বুলে, হকলে দোয়া করতাম পারমু, মনে মনে যার যার জরুরত কইতাম নি না? না। খালি ইমাম সাবর উপরে যুদি ভরসা করি বই রইন, তে ইমাম সাবর লগে মামলাও তো থাকতো পারে আপনার। মাতইন না। অয় না নি? ইমাম সাব এক দলর, আমি আরক দলর। এখন ইমাম সাবর লগে যুদি খালি আমিন আমিনও কই, ইমাম সাবে দোয়াত কইলা মনে করইন, "আল্লাহ, আমারে মামলা জিতাইয়া দিও।" এখন ইটা দোয়া আপনার পক্ষে যার না বিপক্ষে যার? মাতইন না। এখন আপনে উঠিয়া কইলা, "আমিন।" কিতা কইলা? "আল্লাহ কবুল করো।" তে দোয়া পক্ষে করলায় না বিপক্ষে করলায়? মাতইন না। বিপক্ষে গেল না নি দোয়া ইগু? বিপক্ষে তো গেলগি। তো জানিয়া বুঝিয়া আমিন কওয়ার দরকার। বুলে, ইমাম সাবে জানিয়া বুঝিয়া যতগুলা আছে, বুলে, কিছু কিছু দোয়া আছে আমরা হকলে জানি, "ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكون الخاسرين।" ইটার অর্থ বুলে পারি না। তে বুঝিয়ার ইখান আমরার বিপক্ষে না। মাতইন না। বিপক্ষে না যে ইখান তো বুঝিয়ার। বুলে ইখান কুরআনো আছে, তে বিপক্ষে অইবো কিলা, ইখান বুঝিয়ার আমরা। অর্থ অইলো, আল্লাহ, আমরা আমরার উপরে জুলুম করছি রে বা। আয় আল্লাহ, আমরা আমরার উপরে জুলুম করছি। ربنا ظلمنا أنفسنا وإن لم تغفر لنا, আপনে যদি মাফ করইন না, وترحمنا, যদি আমরার উপরে দয়া করইন না, لنكونن من الخاسرين, আমরা ক্ষতিগ্রস্ত অকলর অন্তর্ভুক্ত অইযাইমু। এরলাগি আপনে আমরার উপরে মাফ, আমরারে মাফও করউক্কা, দয়াও করউক্কা। আরেক দোয়া ইমাম সাবে করইন, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। আয় আল্লাহ, আমরারে দুনিয়াতেও হাসানা দেও, হাসানার ব্যাখ্যা করিয়া শেষ করা যাইতো নায়। আল্লাহ, দুনিয়াতেও আমরারে সুন্দর দেও, সুন্দরর ব্যাখ্যা কিতা? حسنة في المال، حسنة في الأولاد، حسنة في الرزق। আমাদেরকে আল্লাহ হালাল রিজিক দান করো, নেক আওলাদ দান করো, সম্মান দান করো, আল্লাহ হালাল রিজিক দান করো, সবটার ভিতরে ঢুকি গেছে। وفي الآخرة حسنة, আখেরাতেও আমরারে হাসানা দান করো। وقنا عذاب النار, আর আমরারে জাহান্নামর আযাব থাকি হেফাজত করো। আরেক দোয়া আমরা পারি, কইতাম নি? কিতা? কইন তে করতা? খালি আমিউ কইতাম নি? মাতইন না তে। না, না, তো তারা কউক্কা। আরো এখন দুইটা কইন দেখি। رب ارحمهما, ওটাও মুখস্থ নায়নি। رب ارحمهما كما ربياني صغيرا। আয় আল্লাহ, رب ارحمهما كما, আমরার আব্বারে আর আম্মারে দুইওজনরে আপনে দয়া করউক্কা, রহম করউক্কা, كما ربياني صغيرا। এরা দুইজনে ছোট অবস্থায় আমরারে যেলা লালন পালন করছইন, আপনে আল্লায় তারারে অলা রহম করউক্কা। সুবহানাল্লাহ। ইতা তো কমন দোয়া, আমরার জানা আছে। এখন আউট কিছু দোয়া দরকার আছে না নি আমরা? মাতইন না। হকলর দরকার সমান নি? সবর দরকার তো সমান নায়। এখন মনে করউক্কা, আমার বিদেশ যাওয়ার দরকার, আমার কাগজ দিছি অর না, ট্রাভেলসর মানষে বদতমিজি করের, ফিঙ্গার দেওয়ার টাইম দের না, পাসপোর্ট আইয়াও আর না, কাগজ অইয়াও অর না, টেকা দিয়া আটকি রইছে। কেউরির সমস্যা অইলো কফিলে টেকা দের না, আস্তা মাস কাম করায় কিন্তু টেকা দেয় না। কেউরির অইলো একামা লাগাইতা সুযোগ অর না, কেউরিয়ে বেতাকা পাইরা না, কেউ Europe America settle অইতা পাররা না, কেউ ব্যবসা বাণিজ্য লইয়া টেনশন, পাওনাদারে টেকা পাইতো, কিন্তু আমি যার গেছে পাইতাম এরা আমারে টেকা দের না। কেউ তো বা ধানর টেকা দিছইন, এখন ইগুর ধানও নাই, টেকা দিতো কিলা আর ধান দিতো কিলা? কত জাতর টেনশন এনখানো। কেউ তো গাড়ি লইয়া পেরেশানির, ব্রেক খালি লাগায় আর খালি বাকেট যায়। কেউরির অইন্য চিন্তা অইলো হ্যান্ডেল কুন সময় ভাঙ্গি যার, কেউরির আরক চিন্তা অইলো আমার এক্সেল কুন সময় ভাঙ্গি যাইবো, কেউরির আরেক চিন্তা অইলো আমার গাড়ির কাগজর টেকা বার করতাম পাররাম না, কেউরির আরেক চিন্তা অইলো গাড়ির টায়ারর টেকা বার করতাম পাররাম না, কেউরির চিন্তা অইলো ফসল এত কষ্ট করি ফলাইলাম, খরায় লইয়া গেলোগি, এখন আবার বাদলিয়ে লইয়া যাইবোগি। আমি দিলাম কিন্তু খরায় নিলোগি, আমি দিলাম কিন্তু বাদলিয়ে লইয়া গেলোগি। মানষর চিন্তা তো সমান নায়, মানষর জরুরত সমান নায়, মানষর প্রয়োজন সমান নায়। কত মানষর কত প্রয়োজন আছে। কেউ আওলাদ লইয়া পেরেশানিত, আল্লাহ, আমার সন্তানগুয়ে পড়ে না, আমি কত চেষ্টা করি পড়তো, কিন্তু পড়াত পাঠাইতাম পারি না, রাত্রেও পড়াত বয় না, সকালেও মক্তবো আয় না। কেউ তো মাদ্রাসাত পাঠাই, সঠিকভাবে পাঠাইতাম পারি না। কেউ স্কুলো পাঠাই, স্কুলেও যাইতো চায় না। এখন ইটাও এক পেরেশানি আমরার আছে। কেউরির আওলাদ বাড়িত অসুস্থ, এখানর লাগি পেরেশানি। কেউরির মাই বাপ অসুস্থ, হাসপাতালো, ক্লিনিকো। হকলর দোয়া সমান নি? মাতইন না? না বিভিন্নতা? কেউরির মনো পেরেশানি। এরলাগি আপনার পার্সোনালি দোয়া আপনে তো করা লাগবো। বলে ইমাম সাবে যে সময় আত উঠাইবা, অউ সময় নিজর মনর কথাখানো আল্লার গেছে কইলাও। ইমাম সাবর দোয়া যদি শেষ অই যায়, আপনার যদি শেষ অয় না, ইমাম সাবর লগে আমিন কওয়া আপনার জরুরি নায়। আপনে আরো যত সময় পারইন দোয়া করইন, কুনু অসুবিধা নাই। সুবহানাল্লাহ। ইমাম সাবর লগে আমার দোয়া শেষ করা লাগবো না? ইখান তো দোয়া, ইখান নামাজ নি? বলে ইমাম সাবর লগে সালাম ফিরাইলাম লাগবো। ইমাম সাবর শেষ, তান আর দরকার নাই তো কিতা অইছে, আমার তো দরকার আছে, আমি করি। আর ইমাম সাবে যদি লম্বা দোয়া করিলাইন, তান দরকারে তান লম্বা করা, আপনার কিতা আইছে গেছে? আপনার যদি মনে করইন টাইম কম তে শেষ করিলাইন আগে। আপনে বাধা দিতা কেনে ইমাম সাবরে? তান দরকার, তাইন কররা দোয়া তে না করইন। ইনো নমাজও নি বলে ইমাম সাবর আগে শেষ করলে নমাজ ভাঙ্গি যিবো? ইনো তো দোয়া, ইমাম সাবর দোয়া, তান দরকার বেশি, তাইন না করইন, আপনার দরকার নাই, শেষ করিলে যাইন গিয়া। ইখান তো নমাজ নায় বলে আগে শেষ করলে কিতা অইবো? বলে কিচ্ছু অইতো নায়, দোয়া, ইটা নিজর দোয়া নিজে করতে। বাকি বলে গুরুত্বপূর্ণ কিছু দোয়া, যেটা দোয়াত আমরা ইমাম সাবর লগে শরিক অই, মানে অউ যে দোয়া আগে কইলাম, ইগুলাত আমরা আমিন কইতাম ইনশাআল্লাহ। মাতইন না? আর দোয়া সবচাইতে অইলো নিজর ভাষায় দোয়া করা, আর বড় ইতমিনানর সাথে দোয়া করা। একটা অইলো দোয়া আর একটা অইলো দাবি, একটা অইলো দোয়া আর একটা দাবি। এখন আল্লারে জোর করি কইলাম, "অখান করো।" তে ইটা দোয়া অইলো না দাবি অইলো? দাবি করতাম না দোয়া করতাম? দোয়া। দোয়া কিলা অইতো? আল্লাহ, মেহেরবানি করিয়া কবুল করিলাও। অতা শব্দ অকল যোগ করিয়া দোয়া করলে দোয়া অইবো, আর নায় কিতা অইবো? দাবি অইযিবো। দোয়া গোপনে অইতো, নিরাই নিরাই অইতো, আস্তে আস্তে অইতো, ইতমিনানের সাথে অইতো, খুব সুন্দর ভাষায় অইতো। আর যেখান চাইবা, চাওয়ার লাখান চাইবা। ইলা নায়, আল্লাহ অখান দিলে দিও রে বা, না দিলে না দিও। আল্লাহ ঠেকছইন মনে অয়। এরলাগি দোয়া যেখান করবা, হাদিস শরীফো আইছে, যেখানো ধরবা, ধরার লাখান ধরতা। আল্লাহ আমারে দিও রে বা, দিও রে বা, দিও রে বা। আল্লার চাওয়ার উপরে ছাড়তা না। দোয়া যেখান করবা, একবারে ধরার লাখান ধরতা, আল্লাহ আমারে অখান দিও রে বা। বাকি অইলো, আল্লায় জানবা আমারে কুনখান দিলে সুবিধা অইবো আর কুনখান দিলে সুবিধা অইতো নায়। ইখান কার জানা আছে? আল্লার জানা আছে। আমি হয়তো বুঝিয়ার না, ইখান আমার লাগি সুবিধা অইতেও পারে, নাও অইতে পারে, কিন্তু আল্লায় জানরা আমার লাগি কুনখান সুবিধার আর কুনখান কিতার নায়, সুবিধার নায়। কত মানষে 1-2 মাস বাদে কইন, আল্লায় যেখান করছইন রে বা, বালার লাগিউ করছইন, আইজ যুদি আমি অনো যাইতাম তে অলা অইলো নে। ইলা কইন না নি মানষে? কিন্তু ই সময় বড় পেরেশানি করি, ইস রে, ইখান ইলা অইলো না। তাইলে বুঝা গেল আল্লার জানা আছে কুনখান কবুল অইতো আর কুনখান কবুল অইতো না। দোয়ার আদব আছে, কইরা হাদিস শরীফো আইছে, দোয়া করার সময় মাঝখান, দুই আতর মাঝখান থুড়া ফাঁক থাকতো, আর মাথা নিচু করিয়া আল্লার সামনে গিরগিরাইয়া রুনাজারির মাধ্যমে আল্লার গেছে দোয়া করা। দোয়ার অর্থ ইখান নায় বুলে শিন্নি বাটার সুবিধা, শিন্নি সেবে বাটার লাগি দোয়া, তে দোয়া অইতো কেনে? তে আর দোয়া কেনে? অখন শিন্নির সুবিধায় বাটতাম করি, অখন কো দোয়ার মাঝে চিল্লাচিল্লি অইতো নি? তে ইগু দোয়া অইলো নি? ইগু দোয়া নায়। তে দোয়া অইলে দোয়ার লাখান দোয়া অইতো, ঠিক আছে না নি? ইনশাআল্লাহ। এখন শিন্নির আগে দোয়া অইতো না, দোয়া আগে অইতো আর শিন্নি বাদে অইতো, অলা নি? দোয়া আগে অইতো, আর বাদে শিন্নি অইতো। আর শিন্নি আগে দিলে ইলে বাদে দোয়া করলে অইতো নায় নি? অইবো। তে আমরাও দেখলাম, হেরা দুই প্যাকেট নিতা চায়। মাতইন না। আমরাও দেখলাম, হেরা লাফকা লাফকি করইন। এখন কিলা অইতো? দোয়ার আগে অইতো না দোয়ার বাদে অইতো? দোয়ার বাদে অইতো। ঝামেলা অইতো না তো?